హలో వ్యూవర్స్, అందరికీ నమస్తే. ఈరోజు మనతో ఉన్నారు ప్రముఖ సీనియర్ జనరల్ ఫిజిషియన్ డాక్టర్ హరికిషన్ గారు మనతో ఉన్నారు. కామినేని హాస్పిటల్స్ హైదరాబాద్. వారితో మాట్లాడదాం. సార్ నమస్తే. నమస్కారం. వెల్కమ్ సార్. సార్, ప్రధానంగా కోవిడ్-19 వచ్చిన తర్వాత చాలామందికి రికవర్ అయ్యారు. రికవర్ అయిన తర్వాత వాళ్ళలో ఉన్నటువంటి లక్షణాలు చూస్తే ఎక్కువగా కళ్ళు తిరగటం, తరచూ చీటికి మాటికి కొంచెం చిన్న పనికి అలసిపోవటం, లేదంటే తాత్కాలికంగా అప్పటికప్పుడుగా జ్వరం రావటం, బాడీ పెయిన్స్, కీళ్ళ నొప్పులు, నరాల బలహీనత, ఇట్లాంటి సమస్యలన్నీ వస్తున్నాయని చెప్పి చాలామంది చెప్తూ ఉన్నారు. సార్, అసలు ఎందుకు ఇలాంటి సమస్య తలెత్తుతుందంటారు? అసలు అంటే మీరు రైజ్ చేసిన కామెంట్స్ ఆర్ అబ్సల్యూట్లీ రైట్ అండి. మోస్ట్ ఆఫ్ ది రీసెంట్గా మనం చూసిన కోవిడ్ వేవ్స్, ఫస్ట్ వేవ్, సెకండ్ వేవ్ ఆర్ రీసెంట్ థర్డ్ వేవ్ కూడా వాట్ వీ హ్యావ్ అబ్జర్వ్ మనం చూసింది ఏంటంటే 85 to 90% ఆఫ్ ద కోవిడ్ పేషెంట్స్ రికవర్ బికాజ్ ఇట్ ఈస్ ఎ మైల్డ్ ఇల్నెస్. ఇట్ విల్ బీ జస్ట్ లైక్ ఎనీ అదర్ ఫ్లూ లాగే ఉంటుంది, మామూలు కోల్డ్ లాగే ఉంటుంది. 1 week 10 daysలో దే ఆటోమేటికలీ దే రికవర్. సో దే డూ నాట్ హ్యావ్ ఎనీ లాంగ్ టర్మ్ కన్సిక్వెన్సెస్ ఆర్ సీక్వెలే అంటాం మనం మెడికల్గా. ఇవన్నీ పెద్దగా ఉండవు. బట్ ఒక రిమైనింగ్ మీరు అన్నట్టు ఒక 10 to 15% పేషెంట్స్లో మీరు చెప్పిన సిమ్టమ్స్ ఇప్పుడు ఏవైతే మీరు నోటీస్ చేశారో అవన్నీ సీ దెమ్ ఇన్ ది ప్రాక్టీస్లో చూస్తున్నాం. సో వీటికి డిస్క్రిప్షన్, దీని మెడికల్ డిస్క్రిప్షన్ ఏంటంటే దీన్ని లాంగ్ కోవిడ్ సిండ్రోమ్ అంటారు. లాంగ్ కోవిడ్ సిండ్రోమ్. దీర్ఘకాలికంగా అంటే ఓవర్ ఏ పీరియడ్ ఆఫ్ టైమ్ ఈ రికవర్ అయినా కూడా ఆల్దో వాళ్ళకి మేజర్ సైడ్ ఎఫెక్ట్స్ ఆర్ మేజర్ ఎఫెక్ట్ ఆఫ్ ద డిజీజ్ నుంచి రికవర్ అయ్యాక కూడా లాంగ్ టర్మ్లో కొన్ని డ్యామేజెస్ వాళ్ళకి కనిపిస్తుంటాయి. ఇది మెయిన్గా లంగ్స్ని ఎఫెక్ట్ చేస్తుంది. ఇప్పుడు లంగ్స్కి ఎఫెక్ట్ అయితే ఏంటంటే న్యాచురలీ వాళ్ళ బ్రీతింగ్ లేకపోతే ఆక్సిజన్ లెవెల్స్ ఇంతకుముందు ఉన్నంత సాటిస్ఫాక్టరీగా మెయింటైన్ కావు. సో న్యాచురల్గా మనకి ఆక్సిజన్ లెవెల్స్ బాడీలో మనకు కావాల్సినంత మెయింటైన్ అవ్వట్లేదు అనుకోండి. ఈ వీక్నెస్, టైర్డ్నెస్, లేకపోతే ప్రతి చిన్నదానికి అలసిపోవటము, వి రిక్వైర్ ఎ గుడ్ అమౌంట్ ఆఫ్ ఆక్సిజన్ ఇన్ ద బాడీ ఆల్ ద టైమ్. సో ఒక్కొక్కసారి మనం ఏదైనా ఫిజికల్ యాక్టివిటీ కొంచెం హెవీ యాక్టివిటీ చేసినా, లేకపోతే ఫర్ ఎగ్జాంపుల్ మెట్లు ఎక్కేటప్పుడు, లేకపోతే కొంచెం బ్రిస్క్ వాకింగ్ అట్లా చేసినప్పుడు ఇప్పుడు ఈ మైనర్ లంగ్ డ్యామేజ్ వల్ల మనకేమవుతుంది, ఆక్సిజన్ లెవెల్స్ మెయింటైన్ కాకపోవడం వల్ల, ఆ మజిల్స్కి సరైన ఆక్సిజన్ అందకపోవడం వల్ల వాళ్ళకి మజిల్ వీక్నెస్ తొందరగా వస్తుంది. ఇది మనం మెయిన్గా అబ్జర్వ్ చేస్తుంటాం. సో దీన్ని మనం పోస్ట్ కోవిడ్ ఫెటీగ్ ఆర్ లాంగ్ కోవిడ్ సిండ్రోమ్ అని అంటాం. వీటితో పాటు వేరే ఆర్గన్స్ పైన కూడా, ఫర్ ఎగ్జాంపుల్ హార్ట్, లివర్, కిడ్నీస్, బ్రెయిన్స్, వాటిలో కూడా మైనర్ చేంజెస్ కనిపిస్తున్నాయి. ఓవరాల్గా ఎఫెక్ట్ ఆఫ్ కోవిడ్ ఏంటంటే 85 to 90% మంది రికవర్ అయ్యాక కూడా ఒక 10 to 15% మందిలో అవి కూడా ఓవర్ ఏ పీరియడ్ ఆఫ్ టైం రికవర్ అవుతారు. బట్ ఫర్ నెక్స్ట్ 6 months to 1 year వరకు మనం మాట్లాడుకున్న ఈ సిమ్టమ్స్ అన్ని మనం కామన్గా వాళ్ళకున్న శరీర తత్వాన్ని బట్టి కరెక్ట్. వాళ్ళ ఒక్కొక్కరు ఎట్లా రెస్పాండ్ అవుతారు, ఒక్కొక్కరి ఒక ఇమ్యూన్ స్టేటస్ వేరే ఉంటుంది, ఒక్కొక్కరి ఆల్ కొంచెం జెనెటిక్ మేకప్, మన ఇమ్యూన్ సిస్టమ్, మనం హౌ వీ కెన్ ఫైట్ ద వైరస్ అనేది వీఆర్ ఆల్ డిఫరెంట్, వీ ఆల్ ఫైట్ డిఫరెంట్లీ. కాబట్టి ఒక్కొక్కరు ఒక డిఫరెంట్ సిస్టమ్ పైన వాళ్ళ దానికి ఎఫెక్ట్ అయ్యి డిఫరెంట్ సిమ్టమ్స్ కనిపిస్తుంటాయి. బట్ మెజారిటీ ఆఫ్ ద టైమ్స్ మనం అనుకున్నట్టు, ఇంతకుముందు మనం 2-3 సార్లు అనుకున్నట్టు 85 to 90% మంది మటుకు బాగానే రికవర్ అవుతారు. ఆ లాంగ్ కోవిడ్ సిండ్రోమ్ ఏదైతే కొంతమందిలో కనిపిస్తుందో 10 to 15% మంది, వాళ్ళు కూడా ఈ చిన్న సిమ్టమ్స్ ఇవన్నీ కనిపిస్తూ ఉంటాయి. బట్ మోస్ట్ ఆఫ్ ద టైమ్ 6 months to 1 year కూడా దాదాపు ఒక 80-90% మందిలో వాటి నుంచి కూడా రికవర్ అవుతారు. సార్, ఇంకా ప్రధానంగా చూస్తే కోవిడ్ వచ్చి తగ్గిన తర్వాత చాలామందిలో అంటే బలంగా ఏంటంటే వాళ్ళు కొన్ని బ్లడ్ టెస్ట్ చేసినా, లేదంటే ఎక్స్రే తీపించినా ఎలాంటి సిమ్టమ్స్ కానీ అంత నార్మల్, రిపోర్ట్స్ అన్నీ నార్మలే ఉంటాయి. కానీ వన్స్ ఈ పల్మనరీ ఫంక్షన్కి సంబంధించిన టెస్ట్ చేయించినప్పుడు ఈ కోవిడ్ వచ్చి తగ్గిన తర్వాత లంగ్స్ కెపాసిటీ, ఆ లంగ్స్ సామర్థ్యం ఏదైతే ఉందో సామర్థ్యం 50% తగ్గిపోయింది అని చెప్పి చాలా ఎక్కువగా వినిపిస్తుంది. సార్, అంటే వాస్తవం అంటారా? అది కరెక్ట్ అండి. అది ఇప్పుడు మనం ఇంతకుముందు జస్ట్ అనుకున్నట్టు మెయిన్గా కోవిడ్ అనేది ఇట్ ఎఫెక్ట్స్ ద లంగ్స్. సో అక్యూట్ కోవిడ్ అంటే ఇప్పుడు మన దాకా బాగానే ఉన్నారు, సడన్గా ఫ్లూ సిమ్టమ్స్ వచ్చినాయి, కోల్డ్ సిమ్టమ్స్ వచ్చినాయి, కొంచెం కోవిడ్ లక్షణాలు కనిపిస్తున్నాయి, జలుబు, దగ్గు, కొంచెం లంగ్స్ ఎఫెక్ట్ అవ్వడం వల్ల ఆక్సిజన్ పడిపోవటం, అవన్నీ కనిపిస్తాయి. అదే అక్యూట్ ఫేస్. అంటే ఆ అటాక్ అయిన డిజీజ్ వచ్చిన ఫస్ట్ 1-2 weeksలో మనం ఇంతకుముందు అనుకున్నట్టు ఒకసారి 90% మంది రికవర్ అయిపోతారు, వీళ్ళు కూడా రికవర్ అయిపోయారు అనుకోండి. బట్
నెక్స్ట్ ఫ్యూ మంత్స్ మనకు కొంచెం ఆ లంగ్ డ్యామేజ్ అనేది కొంచెం ఉండిపోతుంది. అందరిలోనూ కాదు, కొంత చిన్న స్మాల్ పర్సంటేజ్. ఓకే. వీళ్ళంతా ఏంటంటే మీరు ఆ ఇనీషియల్గా ఎఫెక్ట్ అయిన బ్లడ్ టెస్ట్లో మనం ఏవైతే మార్పులు చూస్తామో ఆ రికవర్ అయిపోయాక ఆ మార్పులన్నీ కూడా పోతాయి. ఆ బ్లడ్ టెస్ట్లో ఏవైతే మనకి వైట్ సెల్ కౌంట్ రైజ్ అవటమో లేకపోతే వేరే బ్లడ్ టెస్ట్ చేసి మనం కనుక్కుంటాం, అవన్నీ కూడా ఇంప్రూవ్ అవుతాయి. సో మనకి బ్లడ్ టెస్ట్ల ప్రకారం అయితే అన్నీ ఇంప్రూవ్ అవుతాయి, ఎక్స్రేలు అవన్నీ తీసా కూడా అన్నీ ఇంప్రూవ్ అవుతాయి. కానీ మనకి మోస్ట్ ఇంపార్టెంట్ మనకి రికవర్ అవ్వాల్సింది ఏంటంటే లంగ్ ఫంక్షన్. ఆ లంగ్ ఎట్లా పనిచేస్తుంది అనేది ఇంపార్టెంట్. ఎక్స్రే ఇంతకుముందు తీస్తాము, రికవరీ అయ్యాక తీస్తాము, రెండు చుట్టాం ఒకటేలా ఉండొచ్చు. కానీ ఆ రెండింటి పనితీరు ఇంతకుముందు లంగ్స్ ఎలా పనిచేస్తున్నాయి, వచ్చాక ఎలా పనిచేస్తున్నాయి అనేది మటుకు సేమ్ బిఫోర్ ఆఫ్టర్ సేమ్ ఉండకపోవచ్చు. అది మనకి ఎప్పుడు తెలుస్తుంది అంటే ఈ పల్మరీ ఫంక్షన్ టెస్ట్ అనేది చేస్తేనే తెలుస్తుంది. ఆ ఫంక్షన్ టెస్ట్ అనేది ఏంటంటే ఇట్స్ కాల్డ్ దాన్ని బ్లోయింగ్ టెస్ట్ అంటారు. జస్ట్ లైక్ మనం ఒక బెలూన్లో ఊస్తే మనం ఎంత పవర్ఫుల్గా ఊదగలుగుతామో అనేది మన లంగ్ కెపాసిటీ మనకి తెలిసిపోతుంది. ఆ లంగ్ ఫంక్షన్ టెస్ట్ చేస్తే మనకు అబ్జర్వేషన్ ఏంటంటే పోస్ట్ కోవిడ్ ఆల్దో మనకి 80% 90% రికవర్ అవుతున్నా కూడా ఒకటి స్మాల్ పర్సంటేజ్లో ఆ లంగ్స్ దాని ఎలాస్టిసిటీ అంటే ఎక్స్పాన్షన్ ఎబిలిటీ కొంచెం తక్కువ ఉంటుంది. సో ఈ లంగ్ డ్యామేజ్ని మనం మెడికల్గా ఫైబ్రోసిస్ అని అంటాం. ఓకే. లంగ్ ఫైబ్రోసిస్ అది నార్మల్ ఎక్స్రేలో కనపడదు. మనకి ఏదో సిటీ స్కాన్ అయినా చేయాలి, లేకపోతే పల్మరీ ఫంక్షన్ టెస్ట్ అయినా చేయాలి. సో కంక్లూషన్ ఏంటంటే ఆల్దో మనకి బ్లడ్ టెస్ట్లు ఎక్స్రేలు అన్నీ ఇంప్రూవ్ అయిపోయాక కూడా ఎవరికైతే సిమ్టమ్స్ ఉన్నాయో, కొంచెం ఆయాసం వస్తుంది, కొంచెం నీరస పడిపోతున్నారంటే వాళ్ళు వెంటనే లంగ్ ఫంక్షన్ టెస్ట్ చేయించుకుని అసలు లంగ్ ఫంక్షన్ కోవిడ్ రాకముందు ఎట్లా ఉంది, కోవిడ్ వచ్చాక పూర్తిగా రికవర్ అయిందా లేదా అని తెలుసుకోవడం ఇంపార్టెంట్. సార్, ఇప్పుడు ఈ లంగ్ ఫంక్షనరీ టెస్ట్ చేసిన తర్వాత మనకి సామర్థ్యం తగ్గుతుంది అని చెప్పి, అంటే 50% సామర్థ్యం తగ్గుతుంది అని చెప్పి మనం అనుకున్నాం సార్. కరెక్ట్. కానీ ఈ సామర్థ్యాన్ని అంటే మళ్ళీ నార్మల్ స్టేజ్కి తీసుకురావాలి అంటే అది సాధ్యపడుతుంది అంటారా? ఒకవేళ సాధ్యపడితే వాళ్ళ లైఫ్ స్టైల్ కానీ, వాళ్ళు తినే ఆహారం కానీ, లేకపోతే మెడికేషన్స్ కానీ ఎట్లా ఫాలో అవ్వాలంటారు అసలు? అంటే రికవర్ అవుతారండి. 90 రిమైనింగ్ పర్సంటేజ్ కూడా ఓవర్ ఏ పీరియడ్ ఆఫ్ టైం రికవర్ అవుతారు. ఓకే. మోస్ట్ ఇంపార్టెంట్ థింగ్ వాట్ హెల్ప్స్ ఫర్ రికవరీ అంటే కొంచెం లంగ్ ఫిజియోథెరపీ, సమ్ రెస్పిరేటరీ ఎక్సర్సైజెస్ అవి చేసినా కూడా తొందరగానే రికవర్ అవుతారు. ప్రీవియస్ ఏమన్నా లంగ్ డిజీజెస్ లేకపోతే ఆస్తమా, కొన్ని ఏదైనా కొంచెం ఆయాసం అట్లాంటివి ఏమైనా ఉంటే మటుకు దే విల్ టేక్ బిట్ లాంగర్ టైం. వెరీ వెరీ రేర్లీ డిగ్రీ ఆఫ్ లంగ్ డ్యామేజ్కి మనము అబ్జర్వ్ చేశాక కొంచెం తగ్గించడానికి కొన్ని మందులు ఉంటాయి. ఫైబ్రోసిస్ని తగ్గించడానికి లేకపోతే లంగ్ మళ్ళీ తిరిగి ఎక్స్పాండ్ అవ్వడానికి కొన్ని మందులు ఆప్షన్స్ ఉన్నాయి మనకి. అవి రేర్గా మనం ట్రై చేయాల్సిన అవసరం ఉంటుంది. బట్ మోస్ట్ ఆఫ్ ద టైమ్స్ పోస్ట్ కోవిడ్ మనకి ఫైబ్రోసిస్ లాంటి కండిషన్స్ వచ్చినా కూడా మెజారిటీ ఆఫ్ ద పీపుల్లో అవి కూడా స్లోగా ఓవర్ ఏ పీరియడ్ ఆఫ్ టైం రికవర్ అవుతారు. సరే, ఈ కోవిడ్ వచ్చి తగ్గిన తర్వాత చాలామందికి చాలా విచిత్రమైనటువంటి లక్షణాలన్నీ కనపడుతున్నాయి. అంటే బయటికి అంటే చూడటానికి మాత్రం మనుషులు చాలా పర్ఫెక్ట్గా ఉన్నప్పటికీ కూడా చాలామంది మతిమరుపుకు గురవుతున్నారు. ఎందుకు మతిమరుపుకు గురవుతున్నారు? మేము గతంలో బాగుండేవాళ్ళు, కానీ కోవిడ్ వచ్చిన తర్వాత ఇట్లా అయిపోయాడు మనిషి అని చెప్పి అంటే రెగ్యులర్గా అంటే చాలా కేసెస్ అంటే చాలా ఫ్యామిలీస్లో మాట్లాడుతున్నటువంటి పరిస్థితి ఉంది. అంటే ఎంగేజ్లో ఉన్న ఎంగేజ్లో ఉన్నటువంటి వాళ్ళు కూడా వాళ్ళు నేను అది మర్చిపోయాను, ఇది మర్చిపోయాను అంటున్నారు. అంటే మెదడు పైన ఏమన్నా దీని ప్రభావం పడేటువంటి అవకాశం ఉందంటారా సార్? అట్లా ఆ కోణంలో చూడొచ్చా మనం? అంటే స్పెసిఫిక్గా మనకి ఇది రెస్పిరేటరీ వైరస్ అంటే కోవిడ్ అనేది మెయిన్గా లంగ్స్ని ఎఫెక్ట్ చేసే వైరస్. బట్ మల్టిపుల్ అదర్ ఆర్గన్స్ పైన కూడా మైనర్ ఎఫెక్ట్సే ఉంటాయి. ఓకే. ఇప్పుడు మనం మాట్లాడుకునే ఇప్పుడు ఈ కాంటెక్స్లో మనం బ్రెయిన్ ఎఫెక్ట్ ఉంటుందా అని చూసుకుంటున్నట్టయితే మెజారిటీ ఆఫ్ ది పేషెంట్స్లో బ్రెయిన్ పైన పెద్ద ఎఫెక్ట్ ఉండదు. బట్ బికాజ్ ఈ డిజీజే మనం ఫస్ట్ టైం చూస్తున్నాము, సో మనకి ఇంకా ఫుల్ డీటెయిల్స్ తెలీదు. యాక్చువల్లీ దీని బ్రెయిన్ పైన ఎంత ఎఫెక్ట్ ఉన్నది అనేది తెలియదు. ప్లస్ ఒక భయం అనేది ఫస్ట్లో మనకి కొత్తగా వచ్చిన డిజీజ్ కాబట్టి మనకి దీని గురించి ఏం తెలియదు కాబట్టి ఒక జనరల్గా ఒక భయం అనేది అందరి మధ్యలో విపరీతమైన ఆందోళన అవన్నీ ఉన్నాయి. సో కొంచెం యాంగ్జైటీ, డిప్రెషను, కొంచెము మైల్డ్ కాగ్నిటివ్ ఇంపైర్మెంట్ అంటారు, అంటే కొంచెం మర్చిపోవటం అని. అది కూడా ఓన్లీ అక్యూట్ ఇల్నెస్ అప్పుడే కనిపిస్తుంది. కానీ రికవర్ అయ్యాక మటుకు స్పెసిఫిక్గా న్యూరాలజికల్ కాంప్లికేషన్స్ అనేది చాలా తక్కువ. ఒకవేళ ఉన్నా కూడా ద రికవరీ ఆఫ్ ది న్యూరాలజికల్ కాంప్లికేషన్స్ ఈజ్ వెరీ వెరీ క్విక్. మనము వరి అవ్వాల్సింది మెయిన్గా ఏంటంటే పల్మరీ ఫైబ్రోసిస్, లంగ్ కాంప్లికేషన్స్ మనకి దే మే టేక్ ఏ లాంగ్ టైం. బట్ న్యూరలాజికల్ కాంప్లికేషన్స్ మనకి మెమరీ ఇంపైర్మెంట్, యాంగ్జైటీ ఇవన్నీ కూడా దే ఆర్ మోర్ బికాస్ ఆఫ్ ది యాంగ్జైటీ ఆఫ్ ద డిజీజ్
రాదర్ దెన్ ది ఎఫెక్ట్ ఆఫ్ ది డిసీజ్. సో సైకలాజికల్గా కూడా స్ట్రెంత్ చాలా మటుకు ఎక్కువ. అట్లా లేని వాళ్ళకి ఇది కొంచెం ఆ ఎఫెక్ట్ చూపించే కొంచెం ఆల్రెడీ కొంతమందికి కొంచెం యాంగ్జైటీ ఇష్యూస్ ఉంటాయి, కొంచెం స్ట్రెస్ ఉంటుంది అనుకోండి. ఇప్పుడు వాళ్ళకి సడన్గా ఈ కొత్త డిసీజ్ వస్తుంది, ఈ కొత్త డిసీజ్ వచ్చేసరికి వాళ్ళకి ఎట్లా హ్యాండిల్ చేయాలో తెలియదు. సో వాళ్ళకి అటువంటి పేషెంట్స్లో మనం ఇంకొంచెం ఎక్కువ ఈ యాంగ్జైటీ లెవెల్స్ పెరగటం, స్ట్రెస్ లెవెల్స్ పెరగటం, వాళ్ళకి ఆ భయంతో కొంచెం మర్చిపోవటం అట్లాంటివి కూడా జరుగుతున్నాయి. బట్ ఓవరాల్గా న్యూరలాజికల్ కాంప్లికేషన్స్ ఆఫ్ కోవిడ్ వైరస్ అనేది ఇంకా మనకి స్టడీస్ ప్రకారం అయితే ఇంకా అంత ఎక్స్టెన్సివ్గా ఉన్నట్టయితే మనకి ఇంకా కనిపించట్లేదు. అండ్ ఇంకో ప్రత్యేకమైన ప్రశ్న సార్, అంటే యాక్చువల్గా ఈ బిఫోర్ కోవిడ్ వరకు బాగున్న వాళ్ళు కోవిడ్ వచ్చి ఒకసారి ఎఫెక్ట్ అయిన వాళ్ళు ఉన్నారు, 2 సార్లు ఎఫెక్ట్ అయిన ఉన్నారు, దాని నుంచి క్యూర్ అయిపోయిన వాళ్ళు ఉన్నారు. కానీ యాంటీబాడీస్ పెరుగుతున్నప్పటికీ కూడా యాంటీబాడీస్ పెరుగుతున్నప్పటికీ కూడా తరచూ అనారోగ్యానికి గురయ్యే పరిస్థితి కూడా ఉంది వాళ్ళు. అంటే ఎందుకు ఇలా జరుగుతుంటారు సార్? అంటే ఇప్పుడు మనం కోవిడ్ యాంటీబాడీస్ గురించి మాట్లాడుకున్నట్టయితే అవి చాలా షార్ట్ లివ్డ్, అంటే దాని డ్యూరేషన్ చాలా తక్కువ రోజులే ఉంటుంది. ప్లస్ కోవిడ్ స్ట్రెయిన్స్ కూడా మారుతూ ఉంటాయి కాబట్టి అయితే కరెక్ట్గా 2 మ్యాచ్ అవ్వాలని ఏం లేదు. మ్యూటేషన్ అవుతా ఉంది, అవి వైరస్ కూడా వేరియంట్స్ వస్తూ ఉంటాయి కాబట్టి ప్రతిసారి మనకు వచ్చిన యాంటీబాడీస్ కూడా ప్రతి మ్యూటెంట్ని మనం ఫేస్ చేయగలుగుతాము అనేది చాలా ఇంకా మనకి క్లియర్ ఇన్ఫర్మేషన్ లేదు. సో మా కన్క్లూషన్ ఏంటంటే యాంటీబాడీస్ ఉన్నా కూడా మనకి తిరిగి ఫ్రీక్వెంట్గా మళ్ళీ న్యూ వేరియంట్ స్ట్రెయిన్స్ తోటి మళ్ళీ మనకి తిరిగి కోవిడ్ వచ్చే ఛాన్సెస్ అయితే ఉన్నాయి. అండ్ డ్యూరేషన్ ఆఫ్ ది యాంటీబాడీస్ కూడా ఎక్కువ రోజులు ఏమి ఉండదు. సో 4 months 6 months కన్నా ఎక్కువ ఉండదు. అందుకనే ఈ సెకండ్ డోస్ ఆఫ్ వ్యాక్సిన్, బూస్టర్ వ్యాక్సిన్స్ కూడా సో దట్ మెయింటైన్ చేయడానికి మనము యాంటీబాడీ లెవెల్స్ మెయింటైన్ చేయడానికి రికరెంట్ ఫ్రీక్వెంట్ వ్యాక్సినేషన్ కూడా ఇవ్వాల్సి వస్తుంది. ఇంకో ప్రధానంగా వినిపించే సమస్య ఏంటంటే సార్, ఎక్కువగా గతంలో వాళ్ళ దాంపత్య జీవితాలు కానీ వీళ్ళంతా కూడా బాగున్న వాళ్ళు సడన్గా అంటే పెర్ఫార్మెన్స్ అంటే శృంగారంలో వాళ్ళు ఆటోమేటిక్గా వాళ్ళు పెర్ఫార్మెన్స్ తగ్గిపోయింది, మాకు పూర్తిగా అంటే శీఘ్రస్ఖలన సమస్యలు వస్తున్నాయి ఇట్లా అని చెప్తాను. నిజంగా అసలు అట్లా వచ్చేటువంటి అవకాశం ఉందంటారు ఇట్లా తగ్గిన తర్వాత? ఇది అపోహ మాత్రమే అంటే డైరెక్ట్ ఎఫెక్ట్స్ అయితే మనకి ఇంతవరకు అయితే అట్లా ఏమీ లేదు. బట్ ఇప్పుడు మనం ఇంతకుముందు మనం డిస్కస్ చేసినట్టు ఒకసారి లంగ్ డ్యామేజ్ వల్ల ఆక్సిజన్ లెవెల్స్ తక్కువ ఉంటాము, ప్లస్ వాళ్ళకి జనరల్ ఎనర్జీ లెవెల్స్ తక్కువ ఉండటం వల్ల కొంచెం యాంగ్జైటీ, స్ట్రెస్, న్యూరలాజికల్ ఇష్యూస్ వల్ల ఇంకా ఏదైనా జరగచ్చేమో ఆ భయం వల్ల వీటన్నిటితోనూ వాళ్ళకి మీరు ఎక్కువ యాంగ్జైటీ లేకపోతే ఏదైనా కొంచెం మైనర్ లంగ్ డ్యామేజ్ జరిగి దాని చుట్టూ రిలేటెడ్ ఈవెంట్స్ తోటి వీళ్ళకి మీరు చెప్పిన ఫియర్స్ ఉండొచ్చేమో, కానీ డైరెక్ట్గా ఇట్లా సెక్షువల్ హెల్త్ పైన కోవిడ్ ఎఫెక్ట్ ఉంటుందని ఇంతవరకు అయితే డీటెయిల్స్ అయితే మనకేమి వాళ్ళ భయం మాత్రమే. కరెక్ట్ అండి, అంతే. యాంగ్జైటీ వల్ల కానీ యాంగ్జైటీ వల్ల వాళ్ళు పడేటువంటి ఆందోళన తప్ప డైరెక్ట్ కోవిడ్ రిలేటెడ్ ఇష్యూస్ అయితే కావాలి సార్. ఇంకా ప్రధానంగా చూస్తే మనకి ఇప్పుడు ప్రజెంట్ మంకీ పాక్స్ అని బాగా ఎక్కువగా వినిపిస్తుంది. మన కేసులు కూడా నమోదవుతున్నాయి, 1-2 కేసులు కూడా నమోదైనాయి ఇండియాలో. అయితే ప్రధానంగా యాక్చువల్గా ఏంటంటే సార్, గతంలోనేమో ఇప్పుడు వరకు కోవిడ్తో ఇబ్బంది పడ్డాం. ఇప్పుడు కోవిడ్ నుంచి మంకీ పాక్స్ అనగానే కోవిడ్ వచ్చి తగ్గిన తర్వాత రికవర్ అయిన తర్వాతే ఆటోమేటిక్గా వాళ్ళ ఇమ్యూనిటీ సిస్టమ్ కొంతవరకు తగ్గినటువంటి పరిస్థితి ఉంటుంది. అలాంటి పరిస్థితుల్లో మళ్ళీ వాళ్ళకి మంకీ పాక్స్ అనేటువంటిది అటాక్ అయితే సిమ్టమ్స్ అసలు ఎట్లా ఉంటాయి, వాళ్ళు రికవరీ రేట్ ఎట్లా ఉంటుంది, వాళ్ళు ఎలాంటి జాగ్రత్తలు తీసుకోవాలి? ఇప్పుడు ఈ మంకీ పాక్స్ అనేది టోటలీ న్యూ వైరస్, ఇంతకుముందు మనం చూడలేదు. అంటే ఇప్పుడిప్పుడే రిపోర్ట్స్ మనకి అంటే అదర్ సైడ్ ఆఫ్ విత్ డిఫరెంట్ కంట్రీస్లో చూస్తున్నాం మనం. WHO రీసెంట్గా కూడా ఇట్ హాస్ డిక్లేర్డ్ యాజ్ అన్ ఎమర్జెన్సీ, సో వీ హ్యావ్ టు బీ అలర్ట్ అని చెప్తున్నారు వాళ్ళు. బట్ ఈ మంకీ పాక్స్ సిమ్టమ్స్ మోస్ట్ ఆఫ్ ద టైమ్స్ దే ఆర్ ఎగ్జాక్ట్లీ లైక్ చికెన్ పాక్స్. సో పెద్ద డిఫరెన్స్ రెండింటికి ఏం పెద్ద డిఫరెన్స్ లేదు. సిమ్టమ్స్ ఈక్వల్ ఉంటాయి, సిమ్టమ్స్ దాదాపు మోర్ ఆర్ లెస్ సేమే ఉంటున్నాయి. ఏ వైరస్ అయినా కూడా ఎవరికైతే ఇమ్యూనిటీ తక్కువ ఉంటుందో అది పోస్ట్ కోవిడ్ తర్వాత కావచ్చు, లేకపోతే వేరే వైరల్ ఇన్ఫెక్షన్ వచ్చాక కొంచెం ఇమ్యూనిటీ తక్కువ ఉంటాం కూడా కావచ్చు. ఎప్పుడైనా ఇమ్యూనిటీ తక్కువ ఉంటే మళ్ళీ తిరిగి మీకు రికరెంట్ ఇన్ఫెక్షన్స్ అవి మళ్ళీ మంకీ పాక్స్ లాంటివే కావచ్చు, వేరే ఇన్ఫెక్షన్స్ కూడా కావచ్చు. సో మనకి స్పెసిఫిక్గా మనకి మంకీ పాక్స్ అనేది పోస్ట్ కోవిడ్ తర్వాత ఎక్కువ వస్తుందని అట్లా ఏం లేదు. మంకీ పాక్స్ ఇంకా స్టిల్ ఎర్లీ స్టేజెస్లోనే ఉంది. సో ప్రీవియస్ మీకు కోవిడ్ వచ్చినా రాకపోయినా ఈ మంకీ పాక్స్ మటుకు ఇప్పుడిప్పుడే కొత్తగా మనకు బయటపడుతున్న వైరస్, ప్రీవియస్ కోవిడ్ ఎక్స్పోజర్ ఉన్నా లేకపోయినా పెద్ద సంబంధం లేకుండా
మనం తీసుకోవాల్సిన జాగ్రత్తలు తీసుకోవాల్సిందే మంకీ పాక్స్. కానీ ప్రస్తుతానికైతే దానికి ఇంకా దానికి స్పెసిఫిక్గా మెడికేషన్స్ అయితే లేవు, ఇంకా ఏం లేవండి. కానీ ఇప్పుడు ఎలాంటి మెడికేషన్స్ ఇస్తారు సార్? అంటే చికెన్ పాక్స్కి ఇచ్చిన మెడికేషన్ ఇక్కడ కూడా అంటే ఇంకా మనకి మెడికల్ జర్నల్స్ ప్రకారం, మెడికల్ లిటరేచర్ ప్రకారం స్పెసిఫిక్ థెరపీ అంటే స్పెసిఫిక్ మెడిసిన్స్ ఇవి పనిచేస్తాయని అయితే ఇంతవరకు అయితే ఏం లేదు. ఓకే. అండ్ మోస్ట్ ఆఫ్ ద టైమ్స్ జస్ట్ లైక్ కోవిడ్ లాగే ఇది కూడా సెల్ఫ్ లిమిటింగ్ ఇల్నెస్. మోర్ దెన్ 95% ఆఫ్ ది పేషెంట్స్ ఆర్ సెల్ఫ్ లిమిటింగ్. ఎనీ వైరల్ ఇన్ఫెక్షన్ మీకు ఇంతకుముందు వేరే హెల్త్ ఇష్యూస్ లేకపోతే కోమార్బిడిటీస్ అంటాం. నాకు షుగర్ ఉంది, కిడ్నీ ఫెయిల్యూర్ ఉంది, హార్ట్ ఫెయిల్యూర్ ఉంది, లంగ్స్ డ్యామేజ్ ఉంది అంటే వాళ్ళల్లో ఏ వైరస్ ఉన్నా కూడా ఇన్ జనరల్ కొంచెం సివియారిటీ ఎక్కువ ఉంటాయి. ఓకే. బట్ ఇన్ జనరల్ కోమార్బిడిటీస్ ఏం లేకపోతే మీకు మంకీ పాక్స్ అనేది ఒక సెల్ఫ్ లిమిటింగ్ కండిషన్. జస్ట్ లైక్ చికెన్ పాక్స్ లాగే ఒక 2 వీక్స్లో ఎట్లయితే నార్మల్గా హీల్ అయిపోతారో చికెన్ పాక్స్ నుంచి, అట్లాగే మంకీ పాక్స్ కూడా మీకు ఆల్మోస్ట్ ఒక 10 డేస్లో కంప్లీట్ హీలింగ్ హ్యాపెన్స్. కానీ ఇప్పుడు ఏంటంటే సార్, యాక్చువల్గా ఈ డయాబెటిక్ దీర్ఘకాలికంగా చక్కెర వ్యాధితో బాధపడుతున్న వాళ్ళు కానీ, లేదంటే కిడ్నీ డయాలసిస్ నడుస్తున్నటువంటి వాళ్ళు కానీ, డయాలసిస్ తీసుకుంటున్నటువంటి వాళ్ళు కానీ, వీళ్ళల్లో కోవిడ్ వచ్చి బయటపడి ఉన్నవాళ్ళు మళ్ళీ మంకీ పాక్స్ వస్తుందేమో, మంకీ పాక్స్ వస్తే మాకు ఇప్పటికే పూర్తిగా దీర్ఘకాలిక వ్యాధిలో ఉన్నాం, దీనివల్ల ఇంకా సివియర్గా ఎఫెక్ట్ అవుతామేమో అనేటువంటి ఆందోళన ఉన్నారు. అలా అయ్యే ఛాన్స్ ఉంటుందంటారు. వాళ్ళు ఎలాంటి జాగ్రత్తలు తీసుకోవాలి? అంటే ఇన్ జనరల్ ఇప్పుడు డయాలసిస్ మీద ఉన్న వాళ్ళు, అన్కంట్రోల్డ్ డయాబెటీస్, మీరైతే ఇప్పుడు లాంగ్ టర్మ్ డిసీజెస్ ఏవైతే సివియారిటీ ఎక్కువ వాళ్ళకి ఏంటంటే ఇన్ జనరల్ ఏ వైరస్ ఇన్ఫెక్షన్ అయినా కొంచెం సివియారిటీ ఎక్కువనే ఉంటుంది. ఓకే. మనం కోవిడ్లో అబ్జర్వ్ చేసింది కూడా అదే. ఎవరికైతే అన్కంట్రోల్ డయాబెటీస్, బ్లడ్ షుగర్ సరిగ్గా కంట్రోల్ లేకపోవటము, డయాలసిస్ మీద ఉంటాము, కిడ్నీస్ సరిగ్గా పనిచేయకపోవటం, వీళ్ళందరిలోనూ కూడా ఉట్టి కోవిడ్ అయినా కాదు, ఏ వైరల్ ఇన్ఫెక్షన్ వచ్చినా కూడా దాని సివియారిటీ కొంచెం ఎక్కువనే ఉంటుంది. ఇంకా మంకీ పాక్స్ విషయానికి వస్తే మటుకు మంకీ పాక్స్ కూడా ఎవరికైనా కోమార్బిడిటీస్ ఎక్కువ ఉంటే కొంచెం దాని ఎఫెక్ట్స్ ఎక్కువ ఉండే ఛాన్సెసే ఉన్నాయి. కాకపోతే మనం నెంబర్ ఆఫ్ కేసెస్ ఇంతవరకు మనం మంకీ పాక్స్ అన్ని కేసెస్ మనం చూడలేదు. సో ఇంకా అంత స్పెసిఫిక్ కోవిడ్కి ఉన్నంత డేటా కానీ ఇన్ఫర్మేషన్ కానీ మన దగ్గర లేదు. బట్ అడ్వైస్ ఏంటంటే ఏ పేషెంట్ అయినా ఎవరైతే షుగర్ మీద ఉన్నవాళ్ళు, లేకపోతే హార్ట్ ఫెయిల్యూర్ ఉన్నవాళ్ళు, డయాలసిస్ మీద ఉన్నవాళ్ళు, వాళ్ళకి మంకీ పాక్స్ అనే కాదు, చికెన్ పాక్స్ అనే కాదు, ఏ ఇన్ఫెక్షన్ ఏది అటాక్ అయినా కూడా కొంచెం సివియారిటీ ఎక్కువ వచ్చే ఛాన్సెస్ ఎక్కువనే ఉంటాయి. ఆల్రెడీ రోగ నిరోధక శక్తి తక్కువ ఉంటుంది కాబట్టి సో వాళ్ళు ఎప్పుడు ఇదేదో వచ్చింది కాబట్టి నేను ఎక్కువ జాగ్రత్తగా ఉండాలి, లేకపోతే ఇదేదో వెళ్ళిపోయింది కాబట్టి నేను మామూలుగా ఉండొచ్చు అనే దానికంటే కూడా ఎప్పుడు వాళ్ళు తీసుకోవాల్సిన జాగ్రత్తలు తీసుకుంటూనే ఉండాలి. ఇన్ జనరల్ వాళ్ళ ఇమ్యూన్ స్టేటస్ తక్కువనే ఉంటుంది కాబట్టి అన్కంట్రోల్ డయాబెటీస్ని రెగ్యులర్గా మనం ఫిజిషియన్కి చూపించుకుంటూ షుగర్ని కంట్రోల్లో పెట్టుకొని, డయాలసిస్ మనకి ఎంత ఫ్రీక్వెన్సీ ప్రిస్క్రైబ్డ్ ఉందో దాన్ని మెయింటైన్ చేసుకుంటూ, అదర్ క్రానిక్ డిసీజెస్ అంటే లాంగ్ టర్మ్ కండిషన్స్ ఏవైతే ఉంటాయో వాటినన్నింటినీ కంట్రోల్లో పెట్టుకుంటే ఏ మంకీ పాక్స్ అయినా, చికెన్ పాక్స్ అయినా, అదర్ వింటర్ ఇన్ఫెక్షన్స్ ఇట్లా ఫ్లూస్ అంటాం మనం, వాటి నుంచి వచ్చే సైడ్ ఎఫెక్ట్స్ కూడా మనం మినిమైజ్ చేయొచ్చు. సార్ ఇంకా చాలామంది చూస్తే తరచుగా ఎక్కువ కీళ్ళ నొప్పులతోటి బాధపడుతుంటారు, ఊరికనే కళ్ళు తిరిగేటువంటి సమస్యలతో బాధపడుతుంటారు, నరాల బలహీనతతో ఎక్కువ బాధపడుతుంటారు. ఈ కీళ్ళ నొప్పుల వాళ్ళు కానీ, నరాల బలహీనత ఉన్న వాళ్ళు కానీ, అంటే వీళ్ళకి అసలు ఈ సమస్య ప్రధానంగా తలెత్తడానికి కారణం ఏంటంటారు? వీళ్ళు ఎలాంటి మెడికేషన్స్ తీసుకోవాలి, ఆహారపు అలవాట్లు వీళ్ళు ఎలా మార్చుకోవాలి సార్? ఒకవేళ వీటిలో సివియారిటీ ఉంటే ఎప్పుడు డాక్టర్ని సంప్రదిస్తే బాగుంటుంది అంటారు? ఇప్పుడు వైరల్ ఇన్ఫెక్షన్స్ ఇప్పుడు మనం ఈ కోవిడ్ కానివ్వండి, మంకీ పాక్స్ కానివ్వండి, లేకపోతే ఇంతకుముందు మనం ఫ్రీక్వెంట్గా ఒక 2 years బ్యాక్ ఈ చికెన్ గనియా అని ఇట్లాంటివి చూస్తుండేవాళ్ళు, ఈ ఫ్లూ జ్వరాలు. ఏ వైరల్ ఇన్ఫెక్షన్స్లో అయినా కొంచెం మైనర్ జాయింట్స్ పైన ఎఫెక్ట్స్ ఉంటాయి. అవి మనం వాటిని పోస్ట్ వైరల్ ఆర్థరాలజియాస్ అంటాం. ఆర్థరాలజీ అంటే జాయింట్ పెయిన్. మోస్ట్ ఆఫ్ ద టైమ్స్ మెడికల్ అబ్జర్వేషన్ ప్రకారం ఇవన్నీ ఒక 6 to 8 weeks తర్వాత మోస్ట్ ఆఫ్ ద టైమ్స్ 90 to 95% ఆఫ్ ద పాపులేషన్లో ఈ ఆర్థరాలజియాస్ అనేది వాటంతా అవే తగ్గిపోతాయి, సెటిల్ అయిపోతాయి. సో లాంగ్ టర్మ్ జాయింట్ డ్యామేజ్ అవ్వటం అనేది చాలా మటుకు ఒక 1 to 2% కేసెస్ తప్పిస్తే మనం ఎక్కువ చూడం. అది కూడా మెయిన్గా చికెన్ గనియా వాటిలో అయితే ఇంకొంచెం లాంగర్ డ్యూరేషన్ చూడొచ్చేమో, కానీ ఇట్లా మీరు మంకీ పాక్స్, చికెన్ పాక్స్, లేకపోతే కోవిడ్ ఇట్లాంటి వైరల్స్ వాటిల్లో పోస్ట్ వైరల్ ఆర్థరాలజియాస్ మటుకు 6 to 8 weeks కన్నా ఎక్కువ ఉండవు. ఓకే. ఒకవేళ 8 weeks దాటింది అనుకోండి, ఒకవేళ 8 weeks దాటి మనకి జాయింట్ మూమెంట్స్ అంత రావట్లేదు అంటే మటుకు అప్పుడు మనకు ఒక ఫిజిషియన్కి చూపించుకోవటము, లేకపోతే ఎవరైనా రుమటాలజిస్ట్కి చూపించుకోవటము. ఎందుకంటే వాళ్ళకి బ్యాక్గ్రౌండ్ ఒకసారి రుమటాలజీ, కీళ్ళ నొప్పుల జబ్బులు ఇంతకుముందు కూడా ఉంటాయి. ఓకే. అవి మనకి ఏదో ఈ వైరల్ ఇన్ఫెక్షన్ వల్ల కొంచెం ఎక్కువ బయటపడే ఛాన్సెస్ కూడా ఉంటాయి. సో ఒక 6 to 8 weeks దాటాక మనం ఎక్స్పెక్ట్ చేసినంత రికవరీ టైంకి మనం రికవరీ కాలేదంటే అప్పుడు మనము ఫిజిషియన్ కానీ డాక్టర్ కానీ చూపించుకొని
ఒకసారి దానికి కావాల్సిన టెస్టులు చేయించుకొని ఇవి నిజంగా పోస్ట్ వైరల్ ఆర్థరాలజియా అంటే వైరల్ ఇన్ఫెక్షన్ తర్వాత వచ్చిన ఆర్థరైటిస్ ఆర్ జాయింట్ ఎఫెక్ట్ అయినా లేకపోతే వేరే ఏమైనా మెడికల్ కండిషన్ మనము ఏదైనా మిస్ అవుతున్నామని చెక్ చేయించుకోవాలి. ట్రీట్మెంట్ పరంగా వస్తే మటుకు సపోర్టివ్ ట్రీట్మెంట్ అంటారు. అంటే మనకు తెలుసు 6 వీక్స్ 8 వీక్స్లో ఇంప్రూవ్ అవుతుంది కాబట్టి మనకు ఆ 6 వీక్స్ 8 వీక్స్కి కావాల్సిన కొన్ని సేఫ్గా ఉండే కొన్ని పెయిన్ కిల్లర్స్ ఉంటాయి. ఓకే, ఇష్టం వచ్చినట్టు పెయిన్ కిల్లర్స్ వాడకూడదు, ఎందుకంటే మోస్ట్ ఆఫ్ ద టైమ్స్ వీటి ఎఫెక్ట్ కిడ్నీ పైన ఉంటుంది. సో మనం చాలామంది రిలీఫ్ వస్తుంది అని చెప్పి ఇష్టం వచ్చినట్టు వేసేసుకుంటే మటుకు కిడ్నీ వితౌట్ డాక్టర్స్ అడ్వైస్ ఉన్నాయి కదా, ఎట్లా అవే టాబ్లెట్స్ కదా అని చెప్పి రోజుకి 2-3 చిన్న నొప్పులు కూడా వేసేసుకుంటున్నారు అనుకోండి, కిడ్నీ డ్యామేజ్ అయ్యే ఛాన్సెస్ ఎక్కువ ఉంటాయి. సో ప్రిస్క్రైబ్డ్ డోస్లోనే పెయిన్ కిల్లర్స్ వేసుకుంటూ షార్ట్ కోర్స్ ఆఫ్ ఫిజియోథెరపీ, కొంచెం రీజనబుల్గా యాక్టివ్గా ఉంటాము, జాయింట్ మూమెంట్స్ చెక్ చేసుకుంటూ ఉంటాము, స్వెల్లింగ్స్ ఏమైనా వస్తున్నాయో లేవో చూసుకోవటం, కొత్త సిమ్టమ్స్ ఏమైనా వస్తున్నాయో లేవో చూసుకుంటూ ఒక 6 to 8 వీక్స్ వరకు రికవరీ టైం ఇస్తే అంత లెవెల్ రికవరీ అయిపోయినాయి అనుకోండి, మీకు మనకి పోస్ట్ వైరల్ ఆర్థరైటిస్ రికవర్ అయిపోయినట్టు. అది దాటింది అనుకోండి, అప్పుడు అడ్వైస్ తీసుకోవడం బెటర్. కానీ ఇట్లా ఇప్పుడు మీరు అన్నట్లు, ఎందుకంటే చాలామంది సార్ అంటే ఒక రకంగా సిన్సియర్గా చెప్పాలంటే మిడిమిడి జ్ఞానంతో ఉంటారు, అంటే పూర్తి అవగాహన ఉండదు. హాఫ్ నాలెడ్జ్ ఈజ్ డేంజరస్ అంటారు. డాక్టర్స్ దగ్గర నుంచి సజెషన్ తీసుకోరు, ఏది ఉంటే ఇది వేసుకోవాలి, కాళ్ళ నొప్పులు వచ్చినాయి లేకుంటే జ్వరం వచ్చింది ఈ ట్యాబ్లెట్ వేసేసుకోవాలి, ఈ పెయిన్ వచ్చింది ఈ పెయిన్ కిల్లర్ వేసుకుంటే సరిపోయి. కొంతమంది సెల్ఫ్ మెడికేషన్ ఇది సార్ మందుల షాపులు కూడా ఉంటారు, మెడికల్ స్టోర్స్లో కూడా డైరెక్ట్గా వాళ్ళే కొన్ని సజెస్ట్ చేసి ఇది వేసుకోండి అది వేసుకోండి అని చేస్తుంటారు. వీటి వల్ల 1 డే వాళ్ళకి కొంచెం పెయిన్ రిలీఫ్ అనిపించినా కానీ సెకండ్ డే ఆర్ థర్డ్ డేకి ఎక్కువగా చాలామందికి కడుపులో మంట, హీట్ ఫామ్ అయిపోవటం, గ్యాస్ ఫామ్ అయిపోవటం, అట్ ద సేమ్ టైం వాళ్ళు యూరిన్ పాస్ చేసినా కానీ మంటగా రావటం, ఇట్లా జరుగుతుంటాయి సార్. అంటే ఇట్లా ఎందుకు జరుగుతుంది అంటారు అసలు? ఇప్పుడు మీరు చెప్పే సైడ్ ఎఫెక్ట్స్ అన్ని మోస్ట్ ఆఫ్ ద టైమ్స్ ఫస్ట్ ఆఫ్ ఆల్ మనకి డయాగ్నోసిస్ తెలియదు. ఓకే, అసలు యాక్చువల్లీ అది ఏంటి, డిజీజ్ ఏంటి, దానికి ఏం మందులు కావాలనేది, ఎంత డోస్ ఇవ్వాలి, అసలు కండిషన్ ఏంటి, డయాగ్నోసిస్ ఏంటి, దానికి అది సెల్ఫ్ లిమిటింగ్గా, దానికి నిజంగా ట్రీట్మెంట్ అవసరం అనేది చాలా మటుకు ఈ బయట మనం చూస్తున్నాం, వాళ్ళు చూసుకోకుండా తెలియకుండా, లేకపోతే మా ఇంట్లో వాళ్ళకి ఈ సిమ్టమ్స్ ఉన్నాయి, నాకు కూడా అవే సిమ్టమ్స్ ఉన్నాయి కాబట్టి వాళ్ళు ఏం మెడిసిన్స్ వాడుతున్నారో నేను కూడా అవే మెడిసిన్స్ వాడతాం అనేది అది ఒక డయాగ్నోసిస్ లేకుండా ఇచ్చే మెడిసిన్స్ తోటి వచ్చే సైడ్ ఎఫెక్ట్స్ ఇవన్నీ. ముఖ్యంగా పెయిన్ కిల్లర్స్ తీసుకున్నాం అనుకోండి, వాటితో బాగా స్టమక్ అల్సర్స్ వస్తాయి, గ్యాస్ట్రైటిస్, ఎసిడిటీ ప్రాబ్లమ్స్, కిడ్నీ డ్యామేజ్ మనం ఇంతకుముందు అనుకున్నట్టు ఇవన్నీ చాలా ఎక్కువ కనిపిస్తుంటాయి. సో నా అడ్వైజ్ ఏంటంటే సొంతగా మీరు డయాగ్నోస్ చేసుకోకుండా ఒక డాక్టర్ని కలవండి, మీ మెడికల్ హిస్టరీ, మీకు సిమ్టమ్స్ ఏంటో ఎక్స్ప్లెయిన్ చేయండి, దాని తగ్గ 1-2 టెస్టులు ఏవైతే అవసరమో అవి చేయించుకోండి. డయాగ్నోసిస్ అంటే యాక్చువల్లీ డిజీజ్ ఏంటి అనేది కన్ఫర్మ్ అయ్యాక ఏవైతే ప్రిస్క్రైబ్డ్ డోసెస్ ఆఫ్ మెడిసిన్స్ ఉంటాయో ఆ ప్రిస్క్రైబ్డ్ డోసెస్లోనే తీసుకోవటం సేఫ్. ఓకే, ఉన్నాయి కదని చెప్పి మన చేతిలో ఉన్నాయి కదని చెప్పి మనం సొంతంగా మెడికల్ షాప్కి వెళ్ళి తీసేసుకుని వేసేసుకుంటూ పోయాం అనుకోండి, యాక్చువల్ ఉన్న డిజీజ్ కంటే కూడా మీకు మెడికల్గా మీరు అన్నెసెసరీగా వేసుకున్న మెడిసిన్స్ తోటి వచ్చే సైడ్ ఎఫెక్ట్సే ఇంకెక్కువ ఉంటాయి. సో అడ్వైస్ సెల్ఫ్ మెడికేషన్ చేయకుండా డాక్టర్ని కన్సల్టేషన్ తీసుకుని డయాగ్నోసిస్ కన్ఫర్మ్ చేసుకుని ఆ ప్రిస్క్రైబ్డ్ కోర్స్ ఏదైతే ఉందో అది తీసుకుని ఎంత డోస్ ఇవ్వాలి ఎందుకంటే ప్రతి కండిషన్కి ప్రతి పెయిన్కి మన డోసెస్ కానీ ట్యాబ్లెట్స్ కానీ ఏదైతే ఎంత వాడాలి, ఎంత డ్యూరేషన్ వాడాలనేది కూడా డాక్టర్ డిసైడ్ చేసి చెప్పడం అనేది ఎప్పటికైనా సేఫ్. కానీ ఇంకా చాలామందికి సార్ నిద్రపోయే టైంలో ఎక్కువగా నైట్ టైం పిక్కలు పట్టేస్తాయి అని చెప్పంటారు, బాగా పిక్కలు పట్టేస్తాయి అంటారు, మెడ నరాలు పట్టేస్తాయి అంటారు, చాలా విపరీతంగా బాగా పెయిన్ఫుల్గా ఉంటుంది, అరికాళ్ళలో మంటలు వస్తూ ఉంటాయి అంటారు. అంటే ఇలాంటి సిమ్టమ్స్ అన్నీ అంటే క్యాజువల్గానే తీసుకోవాలా, లేకుంటే ఇవి ఏమన్నా సివియారిటీ కొంచెం దారి తీసే విధంగా ఉంటాయని మనం మీరు చెప్పేవన్నీ ఇట్లా ఎందుకు జరుగుతాయి అంటారు? న్యూరోపతి అంటారండి, నరాల డ్యామేజ్ అయితే. పోస్ట్ వైరల్ న్యూరోపతీస్ అనేది ఎక్కువ లాంగ్ డ్యూరేషన్ ఏమి ఉండవు, చాలా మటుకు రికవర్ అయిపోతారు. మీరు పిక్కలు పట్టడం ఇవన్నీ కూడా దాని పోస్ట్ వైరల్ మయాల్జియాస్ కూడా ఉంటాం. మయాల్జియాస్ కూడా యూజువలీ 4 to 6 వీక్స్ కన్నా ఎక్కువ. సో మైనర్ ప్రాబ్లమ్స్ అండి ఇవన్నీ. ఓవరాల్గా ఓవర్ ఏ పీరియడ్ ఆఫ్ 6 to 8 వీక్స్ 90 to 95% ఆఫ్ ది పాపులేషన్ దే రికవర్. అయినా కూడా కంటిన్యూ అవుతున్నాయి, అయినా కూడా ఉంటున్నాయి అనుకోండి, వేరే మెడికల్ రీజన్స్ వల్ల కంటిన్యూ అవుతూ ఉండొచ్చు. దాని తగ్గ రిక్వైర్డ్ టెస్టులు చేయించుకుని అవి కన్ఫర్మ్ చేసుకోవడం బెటర్. ఏంటంటే ఇప్పుడు ప్రజెంట్ మనం వర్షాకాల సిచ్యువేషన్లో ఉన్నాం సార్, వర్షాకాలంలో ఉన్నాము, తర్వాత వెంటనే చలికాలం వచ్చేటువంటి పరిస్థితి ఉంటుంది. ఈ రెండింటిలో కూడా కొంచెం దోమలు కానీ ఇవన్నీ కూడా ఎక్కువగా ఉండేటువంటి పరిస్థితులు ఉంటాయి, వైరల్ ఫీవర్స్ వస్తుంటాయి. ఇలాంటి టైంలో ఎవరైనా కానీ అంటే ఇట్లాంటి వైరల్ ఇన్ఫెక్షన్స్ కానీ సీజనల్ డిసీజెస్కి గురి కాకుండా ఉండాలంటే ఎలాంటి ఆహారం తీసుకోవాలి, వాళ్ళు ఎలా ఒక వ్యాయామం చేసినా కానీ ఎలాంటి వ్యాయామాలు చేయాలి, ఎలాంటి వాతావరణంలో వాళ్ళు ఉండటం, ఎలాంటి ఆహార నియమాలు పాటించడం వల్ల వీటి నుంచి కొంచెం రక్షించబడవచ్చు అంటారు? దిస్ ఈజ్ ఎ సీజన్ ఫర్
ఇప్పుడు జూన్ జూలై వర్షాలు పడ్డాయంటే చాలు మీకు సీజనల్ ఫ్లూస్, సీజనల్ వైరల్ ఇన్ఫెక్షన్స్, ఇప్పుడు మస్కిటో బార్న్ డిసీజెస్, ఇప్పుడు మలేరియా, డెంగ్యూ, ఈవెన్ టైఫాయిడ్, కానీ మీరు వాటర్ బార్న్ డిసీజ్ అంటాం టైఫాయిడ్, ఇవన్నీ వర్షాకాలము లేకపోతే కొంచెం వింటర్ వచ్చే కొద్దీ మనకి ఇట్లాంటి ఇన్ఫెక్షన్స్ చాలా కామన్. ఓవరాల్గా వీటి నుంచి మనం తీసుకోవాల్సిన ప్రొటెక్షన్ ఏంటంటే, ఇప్పుడు మస్కిటోస్ నుంచి అయితే మనందరికీ తెలిసిందే, మీరు ఏదైనా క్రీమ్స్ వాడచ్చు, మస్కిటో నెట్స్ వాడచ్చు, లేకపోతే వాట్ ఎవర్ ఇంటి చుట్టూ ఉన్న సరౌండింగ్స్ కొంచెం హైజీనిక్గా పెట్టుకోవటము, స్టాగ్నెంట్ వాటర్ లేకుండా చూసుకోవటము. సో మస్కిటో ప్రివెన్షన్ మనకైతే అడ్వైస్ దొరుకుతూ ఉంటుందో వాటిని స్ట్రిక్ట్గా ఫాలో చేసుకుంటూ ఉంటే మస్కిటో బార్న్ డిసీజెస్ అంటే మస్కిటోకి సంబంధించిన మస్కిటోస్ వచ్చే డిసీజ్ని మనం కంట్రోల్ చేసుకోవచ్చు. ఈ సీజనల్ ఫ్లూస్ ఇవైతే ఏంటంటే పర్సన్ టు పర్సన్, ఇప్పుడు ఎవరికైనా కోల్డ్ వచ్చింది, జలుబు వచ్చింది అనుకోండి, వాళ్ళు కొంచెం మాస్క్ వేసుకోవటము, లేకపోతే ఫ్రీక్వెంట్ హ్యాండ్ వాష్ చేయటము, ఓవరాల్గా కాఫ్ ఎటిక్వేట్ అంటారు. ఒకవేళ తగ్గుతున్నట్టయితే దాని కాఫ్ని ఎట్లా సోషల్గా అండర్ వాట్ కండిషన్స్, వాట్ కైండ్ ఆఫ్ థింగ్స్ దే హ్యావ్ టు యూజ్, హ్యాండ్ కర్చీఫ్ యూజ్ చేయటము, లేదా హ్యాండ్ కవర్ చేసుకోవటము, అటువంటి ప్రికాషన్స్ తీసుకోవాలి. ఫ్రీక్వెంట్గా హ్యాండ్ వాష్ చేసుకుంటూ ఉండాలి. నెక్స్ట్ డైట్ పరంగా మటుకు ఇన్ జనరల్ ఇఫ్ యూ టేక్ ఏ వెరీ హెల్తీ బ్యాలెన్స్డ్ డైట్. ఎందుకంటే సార్ ఈ వర్షాకాలం అంటే వర్షాకాలంలో ఎక్కువగా డయేరియా ప్రాబ్లమ్స్ సంథింగ్ ఎక్కువ వస్తుంటాయి. అవునండి, కరెక్ట్. అది ఎప్పుడంటే డైజెషన్ ప్రాబ్లమ్స్ ఎక్కువ ఉంటుంది. డయేరియా ప్రాబ్లమ్స్ ఎప్పుడంటే ఈ వాటర్ హైజీన్, వర్షాల వల్ల కొంచెం జనరల్గా వాటర్ హైజీన్ అంత కలుషితం అయినప్పుడు, కరెక్ట్, కొంచెం కంటామినేటెడ్ వాటర్ అంటారు. ఓకే, అవి మనము స్ట్రీట్ ఫుడ్ తీసుకున్నట్టు, స్ట్రీట్ ఫుడ్ తింటున్నప్పుడు లేకపోతే అన్హైజీనిక్ ఏరియాస్లో మనం వాటర్ కన్సంప్షన్ చేస్తే ఇటువంటి ఇన్ఫెక్షన్ ఛాన్సెస్ ఉంటాయి. సో ఫిల్టర్ వాటర్ కానీ, బాటిల్డ్ వాటర్ కానీ కొంచెం కేర్ఫుల్గా తీసుకోవట్లేదు. లేదా మన ఓన్ ఇంట్లో బయటికి వెళ్ళినప్పుడు మన ఓన్ ఇంట్లోంచి మనం తీసుకెళ్ళి వాటర్ తీసుకెళ్తాం, అది తాగడమే బెటర్. సో దట్ వాటర్ బార్న్ ఇన్ఫెక్షన్స్ లైక్ ఈవెన్ టైఫాయిడ్ లేకపోతే డయేరియాస్, ఇవన్నీ కంటామినేటెడ్ వాటర్ నుంచి వచ్చే ఛాన్సెస్ ఎక్కువ ఉంటాయి. సో మనం తీసుకోవాల్సిన జాగ్రత్తలు వేర్ ఇట్స్ ఫిల్టర్డ్ వాటర్, ఇట్స్ హైజీనిక్ వాటర్ అంటే మటు అవి తీసుకుంటే మీకు ఈ ఛాన్సెస్ చాలా తక్కువ. సరే, మన తెలంగాణ రాష్ట్ర హెల్త్ డైరెక్టర్ శ్రీనివాసరావు గారు కూడా ఒక జస్ట్ చెప్తూ కూడా, ఒక సజెస్ట్ చేస్తూ కూడా గతంలో ఒక ప్రెస్ మీట్లో సజెస్ట్ చేస్తూ పానీపూరి తినటం వల్ల చాలా ఎక్కువ ఇది ఉంటుంది. ఇప్పుడు ఎక్కడ చూసినా కానీ సార్ ఈవినింగ్ అయిందంటే పానీపూరి, కొంతమంది భోజనం చేయకుండా డైరెక్ట్గా పానీపూరి దగ్గరికి చాట్ తింటామనో లేదా పానీపూరి తింటామనో ఇట్లా చేస్తుంటారు. ఈ పానీపూరి వల్ల చాలా ప్రమాదం ఉంది అని చెప్పి ఆయన ఒక హెచ్చరిక చేశారు. అంటే మీరు ఏం చెప్తారు సార్ అసలు మన ప్రేక్షకులకి? పానీపూరితో ఏం ప్రాబ్లం లేదు కానీ మీరు అక్కడ వాడే వాటర్, అక్కడ హైజీన్ అండ్ ఇన్ జనరల్ స్ట్రీట్ ఫుడ్లో మనం కొంచెం చూసుకునే మనం ఆ స్ట్రీట్ ఫుడ్ ఆ పర్టికులర్ లొకేషన్లో లేకపోతే ఆ పర్టికులర్ రెస్టారెంట్ అనుకోండి, ఏదైనా అనుకోండి, చిన్న రోడ్ సైడ్ ఈటరీ అనుకోండి, ద హైజీన్ దేర్ ఈజ్ ఎక్స్ట్రీమ్లీ ఇంపార్టెంట్. మనకి హైజీనిక్గా లేని చోట అది పానీపూరి కావచ్చు లేకపోతే వేరే ఫుడ్ కూడా కావచ్చు, కానీ అక్కడ హైజీన్ లేని చోట మీకు ఈ వాటర్ బార్న్ డిసీజెస్, కంటామినేటెడ్ వాటర్ వల్ల వచ్చే డిసీజెస్ మెయిన్గా ఇట్లా హెపటైటిస్ ఏ అంటారు, లేకపోతే టైఫాయిడ్, ఈ డయేరియాస్, ఇవన్నీ కూడా చాలా కామన్ అండి. ముఖ్యంగా పానీపూరిలో చాలా పేర్లోనే ఉంది పానీపూరి అని. సో వాటర్ చాలా ఉంటుంది, పానీ చాలా ఉంటుంది అనుకోండి. దాంట్లో చూసినట్టయితే అది ఒకవేళ కంటామినేటెడ్ వాటర్ అనుకోండి, మీకు ఇట్లా ఈ ఇన్ఫెక్షన్స్ వచ్చే ఛాన్సెస్ ఎక్కువ ఉంటాయి. అండ్ జనరల్గా తెలంగాణలో కన్సంప్షన్ ఆఫ్ దిస్ కైండ్ ఆఫ్ ఫుడ్ చాలా ఎక్కువ ఉంది కాబట్టి దాంతో వచ్చే ఇన్ఫెక్షన్స్ వచ్చే ఛాన్సెస్ చాలా ఎక్కువ. అదే వారు స్పెసిఫిక్గా చెప్పి సజెస్ట్ చేసి ఒక హెచ్చరిక చేశారు సార్. అయితే ఇంకా ప్రధానంగా చూస్తే సార్, ఇదే వర్షాకాలంలో ఎక్కువగా ఈ అలర్జీస్ బాగా ఉన్న వాళ్ళకి కానీ లేదంటే ఈ సైనస్ ప్రాబ్లమ్స్ లాంటివి కానీ ఉన్న వాళ్ళకి కానీ, లేదంటే ఈ ఉబ్బసం ఆయాసం ఉన్న వాళ్ళకి కానీ చాలా ఇబ్బంది పడుతూ ఉంటారు సార్. ఇలాంటి వాళ్ళకి అంటే ఇక అట్లా తరచూ అట్లా ఇన్ఫెక్షన్ గురవకుండా ఉండాలి అంటే ఇట్లా వర్షాకాలంలో ఉన్నప్పుడు వాళ్ళు ఎలాంటి జాగ్రత్తలు తీసుకోవాలంటారు? అంటే ఇప్పుడు వర్షాకాలంలో ఇన్ జనరల్ ఫ్లూస్ చాలా చాలా కామన్ అండి. సో తీసుకోవాల్సిన ప్రొటెక్షన్ ఏంటంటే, మనకి ఏదైనా ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇంట్లో ఎవరైనా ఇన్ఫెక్టెడ్ మెంబర్ ఉంటే సర్టెన్ డిస్టెన్స్ మెయింటైన్ చేయడం, లేకపోతే మాస్క్ లాంటిది, వాటర్ హ్యాండ్ వాష్ లాంటిది కానీ, హ్యాండ్ హైజీన్, కాఫ్ మెజర్స్ అవన్నీ కూడా ఫాలో చేయాలండి. అప్పుడు ఏంటంటే రెస్పిరేటరీ ఇన్ఫెక్షన్స్ వచ్చే ఛాన్సెస్ చాలా తక్కువ ఉంటాయి. ఈ సైనసైటిస్ ఇట్లాంటివి కూడా వర్షానికి తడవకుండా ఉంటాము, లేకపోతే ఎక్స్ట్రీమ్ కోల్డ్ టెంపరేచర్స్కి ఎక్స్పోజర్ లేకుండా ఉండడం చూసుకుంటే ఈ రెస్పిరేటరీ టైప్ ఆఫ్ ఇన్ఫెక్షన్స్ ఏవైతే ఉంటాయో అవి వచ్చే ఛాన్సెస్ చాలా తగ్గిపోతాయి. సరే, ఇంకా చూస్తే ఇప్పుడు ఈ వర్షాకాలంలో కానీ ఈ దోమలు పెడితే తట్టుకోవడానికి చాలామంది మస్కిటో కాయిల్స్ అని కానీ, మస్కిటో రింగ్స్ లాంటివి కానీ, లేకుంటే ఇంకా సంథింగ్ ఏవైతే ఉన్నాయో అవి వాడుతూ ఉంటారు. అవి పీల్చే పొగ వల్ల చాలామంది చాలా విపరీతంగా కూడా శ్వాసకోశ సంబంధిత ఇబ్బందులు బారిన పడుతుంటారు.
శ్వాస తీసుకోవడంలో ఇబ్బంది వస్తుంది, మరుసటి రోజుకి వాళ్ళకి పూర్తిగా తల పట్టేసినట్లు ఉండటం, కళ్ళు తిరిగినట్లు ఉండటం, ఇట్లా ఉంటుంది అనేటువంటి కంప్లైంట్స్ కూడా వినపడుతున్నాయి సార్. ఇలాంటి వాళ్ళు ఒకవేళ వాటి నుంచి ఇది చేయాలంటే అంటే ఎలాంటి మెథడ్స్ని యూజ్ చేయాలి? అంటే ఇప్పుడు ఇవన్నీ కెమికల్ మెథడ్స్ అంటారు. ఫర్ ఎగ్జాంపుల్ మీరు జెట్ అంటారు, ఇంట్లో జెట్ పెట్టుకుంటారు, కాయిల్ పెట్టుకుంటారు. వీటన్నిటి నుంచి దాంట్లో ఏదైతే మెడిసిన్ కెమికల్ ఏదైతే ఉంటుందో మస్కిటోస్ని మనకి దూరం పెట్టడానికి, ఆ కెమికల్స్ అందరికీ సూట్ కావు. మీకు ఏదైనా ఆస్తమా ఉంది, లేకపోతే మీకు ఏదైనా ఎయిర్వే డిసీజ్ అంటారు, ఎలర్జిక్ బ్రాంకైటిస్ అంటారు, మీకు ఆ పర్టికులర్ కెమికల్ పడదనుకోండి. సో మీ ఆస్తమా సిమ్టమ్స్, మీ ఎయిర్వే డిసీజ్ సిమ్టమ్స్ అవి చాలా ఎక్కువ అవుతాయి. సో ఈ కెమికల్ మెథడ్స్ ఎవరికైతే పడట్లేదో వాళ్ళు ఆల్టర్నేటివ్ మెథడ్స్ వాడుకోవచ్చు. ఓకే. దాన్ని ఫిజికల్ బ్యారియర్స్ అంటారు. ఫిజికల్ బ్యారియర్ అంటే ఇప్పుడు మస్కిటో నెట్ ఉండొచ్చు, లేకపోతే ఇప్పుడు కొన్ని ఓడోమోస్ అని కొన్ని క్రీమ్స్, జెల్స్ దొరుకుతాయి, మస్కిటో రిపెల్లెంట్ క్రీమ్స్ అంటారు. పర్టికులర్లీ ఈ సెట్ ఆఫ్ పేషెంట్స్కి ఎవరికైతే ఇట్లా ఈ కెమికల్ మెథడ్స్ పడవో వాళ్ళు ఇట్లాంటి బ్యారియర్స్ మెథడ్ వాడుకొని ఈ ఇంటి చుట్టూ కొంచెం మస్కిటో స్టాగ్నెంట్ వాటర్ లేకుండా, మస్కిటో బ్రీడింగ్ ప్లేసెస్ లేకుండా చూసుకుంటే దట్ ఈస్ ఈక్వల్లీ ఎఫెక్టివ్. సార్ ఫైనల్గా 2 విషయాలు. యాక్చువల్గా ఇదే వానాకాలంలో మనకి ఎక్కువ దోమలు వచ్చేటప్పుడు ఈ మధ్య తరచూ కొన్ని ఏరియాస్, పర్టికులర్గా కొన్ని ఏరియాస్లో అయితే దీని గురించి చాలా తీవ్రంగా భయపడుతున్నారు, ఆందోళన చెందుతున్నారు. ఎందుకంటే ఈ ఆడ ఎనాఫిల్ దోమ కుట్టడం వల్ల సంథింగ్ బోధకాలు వస్తుంది. ఆ బోధకాలు ఏ దోమ ఎట్లా ఏది ఉందో తెలీదు, ఏ దోమ కుడితే మనకి ఇట్లా బోధకాలు వస్తుందేమో, కొంతమందికి 2 బోధకాళ్ళు అయిపోయినటువంటి పరిస్థితి ఉంది. అంటే ఇట్లాంటి వాటి నుంచి ప్రొటెక్షన్ చేసుకోవాలన్నా, ఒకవేళ అలాంటి దోమ నిజంగానే కుడితే ఆ బోధకాలు కాకుండా ఉండాలంటే దాన్ని ఇమీడియట్గా క్యూర్ చేసుకోవాలంటే ఏమన్నా అవకాశం ఉందంటారా? అంటే ఇట్లా మస్కిటోస్ చూసి చెప్పడం అనేది చాలా కష్టం. అది ఎనాఫలైసా, క్యూలెక్సా అని ఉంటాయండి. కొన్ని మలేరియా కాస్ట్ చేస్తాయి, కొన్ని బోధకాలు కాస్ట్ చేస్తాయి. లక్కీగా మన ఏరియాస్లో, అట్లీస్ట్ మన తెలంగాణ ఏరియాస్లో ఈ బోధకాలు ఏవైతే ఫైలేరియాసిస్ అంటామో దాని ఇన్సిడెన్స్ చాలా తక్కువ. అవును. సో మనం ప్రతి దోమగాటుకి మనకి ఏదైనా బోధకాలు వస్తుందా, ఇది బోధకాలు కింద మారచ్చా అనేది మనం అంత భయపడాల్సిన అవసరం అయితే లేదు. కాకపోతే మలేరియా ఛాన్సెస్ కొంచెం ఎక్కువనే ఉంటాయి. సో మస్కిటో ప్రివెన్షన్, మస్కిటో మెనేస్ని తగ్గించడానికి తీసుకోవాల్సిన జాగ్రత్తలు తీసుకోవాలండి. ప్రతి మస్కిటో బైట్కి లేకపోతే ప్రతి మస్కిటో డిజీజు మనకి ఫైలేరియాసిస్ కాజ్ చేస్తుందని అట్లా అయితే ఏం లేదు. సో ఛాన్సెస్ చాలా తక్కువ. సార్ ఇప్పుడు ఈ కోవిడ్ వచ్చి తగ్గటం కానీ, లేకుంటే ఈ చికెన్ పాక్స్ కానీ, ఇట్లాంటి ఏమొచ్చినా కానీ గర్భిణీ స్త్రీలు చాలామంది ఉంటారు. ఈ గర్భిణీ స్త్రీలకు ఒకవేళ ఇట్లాంటి ఎఫెక్ట్ జరిగితే వీళ్ళకి ఏమైనా ఎఫెక్ట్ అయ్యేటువంటి ప్రమాదం ఉంటారా? లోపల ఉన్న బేబీకి ఏమైనా ఎఫెక్ట్ అయ్యేటువంటి ప్రమాదం ఉంటుందా? ఎలాంటి ఇదిగా ఉంటే వీళ్ళు ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, వీళ్ళు ఎలాంటి ఆహార నియమాలు పాటించాలి ఇలాంటి సిచ్యువేషన్ వచ్చినప్పుడు, డిసీజెస్కి గురైనప్పుడు? స్పెసిఫిక్ డైట్ రెస్ట్రిక్షన్స్ అయితే ఏమీ స్పెసిఫిక్గా లేవండి. ప్రెగ్నెంట్ ఉమెన్కి గైనకాలజిస్ట్ అడ్వైస్ చేసిన డైట్ ఏదైతే ఉందో అది స్ట్రిక్ట్గా ఫాలో అవుతుండాలి. కొంచెం బ్యాలెన్స్ డైట్, హెల్తీ డైట్ తీసుకోవాల్సిందే. అండ్ ఇప్పుడు స్పెసిఫిక్గా ఈ వీళ్ళలో ఈ వైరల్ ఇన్ఫెక్షన్ వచ్చే ఛాన్సెస్ ఉంటాయి, బేబీకి ఎఫెక్ట్ అయ్యే ఛాన్సెస్ ఉంటాయి. ఓకే. ఉంటాయి బేబీకి కూడా ఎఫెక్ట్ ఎఫెక్ట్. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ చికెన్ పాక్స్, మంకీ పాక్స్, ఈ ఇన్ఫెక్షన్స్ దే కెన్ బి ట్రాన్స్మిటెడ్ టు ది బేబీ ఆల్సో. సో ఫ్రీక్వెంట్ మానిటరింగ్ ఆర్ ఫ్రీక్వెంట్ చెక్ బై గైనకాలజిస్ట్, బేబీ స్టేటస్ ఎట్లా ఉంది అవన్నీ చూసుకోవటం కూడా చాలా ఇంపార్టెంట్. ఎప్పుడు వస్తాయి ప్రెగ్నెన్సీలో మనకి ఫస్ట్ ట్రైమిస్టర్, సెకండ్ ట్రైమిస్టర్, థర్డ్ ట్రైమిస్టర్ అంటారు. ఏ ట్రైమిస్టర్లో మనకి మదర్కి ఆ ఇన్ఫెక్షన్ వచ్చింది అనేది బట్టి కూడా బేబీ పైన ఎఫెక్ట్ ఎట్లా ఉంటుందో తెలుస్తుంది. ఇప్పుడు ఫస్ట్ 3 monthsలో 4 monthsలో మదర్ ఎఫెక్ట్ అయ్యారనుకోండి, అప్పుడు బేబీ పైన ఎఫెక్ట్ చాలా ఎక్కువ ఉంటుంది. అంటే కంజెనైటల్ ఎనామలీస్ అంటారు. అంటే బేబీ కొంచెం డిఫరెంట్ డెవలప్మెంట్ ఉంటాము, అన్ని ఆర్గన్స్ సరిగ్గా డెవలప్ కాకపోవటం, ఆ ఛాన్సెస్ ఎక్కువ. అదే లేట్ స్టేజెస్లో 9th monthలో అట్లా వచ్చింది అనుకోండి, బేబీ కూడా ఎఫెక్ట్ అవుతుంది, కానీ అంత సివియర్గా ఇబ్బంది ఉంటుంది. అప్పటికే ఆర్గన్స్ అన్ని ఫామ్ అయిపోతాయి 8th month, 9th month కల్లా. సో స్టిల్ మదర్ అండ్ బేబీ హ్యావ్ టు బి అబ్జర్వ్డ్ వెరీ క్లోజ్లీ, అండ్ as long as the diet is taken properly and all the proper precautions are taken, so there is no specific advice or no specific measure is required for pregnant women. Thank you very much, sir. Thank you.